హాయ్ హలో లేడీస్, వెల్కమ్ బ్యాక్ టు శ్రీవస్త్ర కలెక్షన్స్. బ్యూటిఫుల్ సెమీ టస్సర్ శారీస్ అండి. చాలా బాగున్నాయి. వెరీ లైట్ వెయిట్ ఫ్యాబ్రిక్, మంచి పేస్టల్ కలర్స్ కూడా చాలా బాగున్నాయండి. మంచిగా లైట్ గా క్లాసీగా ఇష్టపడే వాళ్ళకి ది బెస్ట్ కలెక్షన్ అండి శారీస్ అయితే. ఇవి మనకి శారీ మొత్తం ఇలా గోల్డెన్ జెరీ బూటా తోటి వచ్చేస్తుందండి శారీ అంతా. అండ్ మనకి ఇవి బార్డర్లెస్ శారీస్ అండి. బట్ మనకి బార్డర్స్ ప్లేస్ లో ఇలా గోల్డెన్ అండ్ సిల్వర్ జెరీ ఫ్లవర్ బంచెస్ అనేవి మనకు మొత్తం కంటిన్యూ అవుతుంది. శారీ లుక్ అంతా ఇలా ఉంటుందండి. చాలా బాగుంది, క్లాసీగా ఉందండి. అండ్ ఇవి వచ్చేసి మనకి జెరీ వీవింగ్ పళ్ళు, మొత్తం ఇలా గోల్డెన్ జెరీ వీవింగ్ పళ్ళు వచ్చేస్తుంది. అండ్ బ్లౌజ్ వచ్చేసరికి మనకి ఇలా బ్రొకేడ్ వస్తుందండి. బ్రొకేడ్ వచ్చేసి బార్డర్ వచ్చింది. బ్రొకేడ్ కూడా మనకి చాలా సాఫ్ట్ బ్రొకేడ్ అండి. బ్రొకేడ్ అంటే బేసికల్ గా హార్డ్ అనుకుంటారు, బట్ ఇది వచ్చేసి వెరీ సాఫ్ట్ బ్రొకేడ్. చూడండి చాలా బాగుందండి. లైవ్ లో చూస్తే క్లాసీగా ఉంది వీవింగ్ అనేది కూడా. ఓవరాల్ శారీ లుక్ అండి.